ముందుగా మనం చిన్న కీర్తన చేద్దాం. జయ రాధా మాధవ కుంజ విహారీ. జయ జయ రాధా మాధవ కుంజ విహారీ జయ గోపీ జన వల్లభ గిరివరధారీ. జయ జన వల్లభ గిరివరదారి జయ గోపీ జన వల్లభ గిరివరధారీ. జయ జయ భూమిజన భావ గిరివరధారి. యశోదనందన వ్రజ జన రంజన. జయ యశోదనందన జయ రంజన జయ యశోదనందన వ్రజ జన రంజన. జయ యశోదనందన వ్రజ జన రంజన యమునా తీరావనచారి. జయ యమునాచారి జయ యమున తీరావనచారి. జయ యమునాచారి జయ రాధా మాధవ కుంజ విహారీ. జయ రాధా మాధవ కుంజవిహారి హరే కృష్ణ హరే కృష్ణ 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 హరే హరే. హరే రామ హరే రామ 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 హరే హరే. హరే కృష్ణ హరే కృష్ణ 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 హరే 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 రామ రామ కృష్ణ హరే హరే రామ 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 హరే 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 కృష్ణ హరే కృష్ణ హరే రామ హరే రామ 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 హరే హరే. श्री राधा गोविंद की जय. ओम अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः. श्रीचैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूपः कदा मह्यं ददाति स्वपदान्तिकं. वन्देऽहं श्रीगुरो श्रीयुतपदकमलं श्रीगुरून् वैष्णवांश्च. श्रीरूपं साग्रजातं सागणरघुनाथान्वितं तं सजीवं साद्वैतं सावधूतं परिजनसहितं कृष्णचैतन्यदेवं श्रीराधा कृष्णपादान् सहगण ललिता श्रीविशाखान्वितांश्च. नमः ॐ विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्त स्वामिति नामिने. नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादे पाश्चात्य देशधारिणे. हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण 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 हरे हरे राम राम हरे हरे. हरे कृष्ण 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 हरे राम राम हरे हरे.
ఈలోపు మీరు చాట్ బాక్స్ లో పెట్టండి. ఆ, పాండవులే యుద్ధం గెలుస్తారు అంటానికి కొన్ని సూచనలు మనం చూసాం కదా, కొన్ని మ్, సంకేతాలు. అవి ఎవరెవరికి ఏవేవి గుర్తున్నాయో మీరు చాట్ బాక్స్ లో రాయండి. హరే కృష్ణ ప్రభు ఒకసారి చెప్పరా? నా వాయిస్ క్లియర్ ఉందా మాతాజీ? ఉంది ప్రభు. హరే ఓకే మాతాజీ. మనము ఫస్ట్ అధ్యాయంలో చూసాము ఏవైతే పాండవులు యుద్ధం గెలుస్తారు అంటానికి కొన్ని సంకేతాలు మనం చూసామన్నమాట. వాటిని చాట్ బాక్స్ లో ఎవరికి ఎవరికి ఏమేమి గుర్తున్నాయో ఆ, రాయండి. నా వాయిస్ క్లియర్ గా లేకపోతే చెప్పండి, నేను వీడియో ఆఫ్ చేస్తాను. నిన్న మనం చూసాము ఇక్కడ అర్జునుడు ఏమంటున్నారంటే, ఓ గోవింద, మేము ఎవరి కోసం రాజ్యాన్ని, సుఖమును, చివరికి జీవనమును సైతం కోరుచున్నాము. వారందరూ యుద్ధరంగం నిలిచి ఉండగా ఆ రాజ్యాదుల వల్ల మాకు కలుగు ప్రయోజనం ఏమిటి? ఇక్కడ మనం గోవింద అనే పదానికి కూడా మీనింగ్ చూసాము. ఏంటి అంటే మనకి ఆయన గోవులని, అలాగే మన ఇంద్రియాలకి, ఏదైతే మనము ఋషికేశ అంటే మన ఇంద్రియాలకి అధిపతి అని మనం తెలుసుకున్నాము. మరి మన యొక్క ఇంద్రియాలకు అధిపతి కాబట్టి మనము అడిగినవన్నీ ఆయన ఇస్తూ ఉంటారు. ఎలా అయితే ఒక బిడ్డకి తండ్రి అడిగినవన్నీ ఇస్తూ ఉంటారనమాట. కానీ అప్పుడప్పుడు ఏంటి, మనం ఆ, అంటే కొడుకు ఏదైతే అర్హత లేనిది అడిగాడో, లేకపోతే అది ఇస్తే తనకి మంచిది కాదు అనే ఏవైతే ఉన్నాయో అవి మనం ఇవ్వమన్నమాట. తండ్రి అనేవాడు ఇవ్వడు. కాబట్టి అలాగే భగవంతుడు కూడా ఏంటి, ఏదైతే మనం అర్హత లేకుండా కొన్ని కొన్ని అడుగుతూ ఉంటాం. సపోజ్ ఇప్పుడు ఐఐటిలో మనం జాయిన్ అవ్వాలి అంటే దానికి సంబంధించిన ర్యాంక్ అనేది రావాలి కదా. అలా కాకుండా మనం వెళ్ళిపోయి నాకు సీట్ ఇచ్చేయండి అంటే ఇవ్వరు అనమాట. అట్లాగే భగవంతుడికి దగ్గర మనం మనకి కోరుకోవాలి అంటే అది మనకి అవసరం అయి ఉండాలి. అలాగే మనం దానికి అర్హత అనేది సంపాదించి ఉండాలి అనమాట. అప్పుడు భగవంతుడు ఒక్క నిమిషం, ఒక్క నిమిషం. సారీ, హరే కృష్ణ, ఫోన్ కాల్ ఒకటి వచ్చి. కాబట్టి మన అర్హతకు మించింది, అలాగే మనకు అవసరం లేనిది భగవంతుడు కూడా ఇవ్వడు. ఇంకొకసారి మనం చేసుకున్న కర్మలను బట్టి, అలాగే మనం చేసుకున్న ఏవైతే ఆ, గత పాపకర్మలు అవి ఇవి ఉన్నాయో వాటి సంబంధించి మనకి ఆ యొక్క కష్టాలు అవి ఇవి వస్తూ ఉంటాయి అన్నమాట. అందుకని గోవింద అంటే ఏంటంటే మన ఇంద్రియాలకి అలాగే గోవులకి ఆనందాన్ని ఇచ్చేవాడు. అలాగే ఇంకా అర్జునుడు ఏం చెప్తున్నాడు, ఈ రాజ్యాన్ని కానీ అలాగే ఈ సుఖాన్ని కానీ ఈ అలాగే అక్కడ ఇక్కడ వీళ్ళందరూ కూడా ఆ, వీళ్ళందరినీ చంపడం వల్ల వచ్చే ఆ రాజ్యం కూడా అసలు మాకు అవసరం లేదు కదా అన్నట్లుగా చెప్తున్నారు. అలాగే ఓ మధుసూదన, ఆచార్యులు, ఇలా ఎవరైతే వీళ్ళ బంధువులు వీళ్ళందరూ ఉన్నారో వాళ్ళు ఎక్కడికి ఎందుకు వచ్చారు? వాళ్ళ యొక్క ప్రాణాలని అక్కడ పణంగా పెట్టడానికి వచ్చారు. అలాగే వాళ్ళ యొక్క ఆస్తులంతా కూడా ధ్వంసం అయిపోతాయి అక్కడ. అలాగే ఇక్కడ ఎవరైతే చంపబడతారో వాళ్ళ యొక్క ఆస్తి కూడా ఏంటి, వేరే వాళ్ళకి వెళ్ళిపోతుంది అనమాట. కాబట్టి అట్లా ఇక్కడికి ఆ, వీటన్నిటికీ సిద్ధపడి ఎవరైతే వచ్చున్నారో నా ఎదుట నిలబడి ఆ, నా అంటే ఇక్కడ ఎవరైతే చంపబడడానికి సిద్ధంగా ఉన్నారో నేను వాళ్ళని చూడాలనుకుంటున్నాను అని అన్నారు. అలాగే ఓ జనార్దన, ఈ ధరిత్రి విషయం అటుంచి ముల్లోకాలను పొందిన నేను వారితో యుద్ధం చేయుటకు సిద్ధంగా లేను. ధృతరాష్ట్రుని తనయులను వధించడం వలన మేమెట్టి ఆనందము పొందగలము అని అడుగుతున్నారు అనమాట. అందుకే ఇక్కడ ఆల్రెడీ చెప్తున్నారు భాషలో కూడా ప్రభుపాదుల వారు, గోవింద అని మనకి ఆనందాన్ని ఇస్తూ ఉంటారు భగవంతుడు. అలాగే ఇప్పుడు వాళ్ళకైతే ఆ విజ్ఞత అనేది లేదు. ఎలా అయితే వీళ్ళు నా బంధువులు అని దుర్యోధనుడు అనుకోవడం లేదు, ధృతరాష్ట్రుడు అనుకోవడం లేదు. ఎట్లా అయితే మనం చూస్తాము, ఈ రాజ్యం అంతా ఎవరిది?
పాండురాజుది. ఆయన ఎప్పుడైతే ధృతరాష్ట్రుడికి కళ్ళు కనిపించవు, అలాగే అతనికి అర్హత లేదు అని ఆ రాజ్యాధికారం ఇవ్వలేదు, పాండురాజుని రాజుని చేశారు. ఆయన రాజ్యం అంతటిని కూడా సంపాదించి పెట్టారు. గొప్ప రాజ్యం అంతా ఆ, జయించి తీసుకొచ్చి పెట్టారు. కానీ ఆయన అంత అటాచ్మెంట్తో లేరనమాట ఈ రాజ్యం పట్ల, ఈ రాజ్య భోగాల పట్ల అతనికి అంత అటాచ్మెంట్ అనేది లేదు. కాబట్టి అతను ఆ, అడవులకు వెళ్తారు. వారితో పాటుగా అతని యొక్క భార్యలు కూడా అడవులకు వెళ్తారు. అక్కడ వాళ్ళకి ఈ 5 సంతానం అనేది కూడా కుంతీదేవికున్న వరం వల్ల పొందడం జరుగుతుంది. ఎప్పుడైతే ఆ అడవుల్లో ఉన్నప్పుడు ఒక శాపం వల్ల పాండురాజు మరణించడము, ఆ, అతనితో పాటుగా మాద్రి అంటే రెండవ భార్య కూడా సతీసాగమనం చేయడము, తద్వారా ఈ 5 పిల్లల యొక్క భారము కుంతీదేవి మీద పడడము. కానీ ఆవిడ ఏమీ దిగులు చెందకుండా వాళ్ళని రక్షిస్తూ అంటే కాపాడుకుంటూ వాళ్ళని సర్దిద్దుకుంటూ వస్తూ ఉంటుంది. అప్పుడు ఇది తెలిసిన భీష్ముడు వాళ్ళకి కబురు పంపిస్తాడు, మీరు ఇక్కడికి వచ్చేసేయండి, ఇక్కడ ఈ రాజ్యంలో మీ రాజ్యంలో ఉండొచ్చు అన్నట్లుగా. సరే అని అక్కడికి వెళ్ళిన తర్వాత అప్పటి వరకు ఏంటి, దుర్యోధనుడు అనుకుంటున్నాడు మా తండ్రే రాజు, ఈ రాజ్యం అంతా నాది, ఈ భోగాలన్నీ నావి, నేనే భోగించాలి, నేనే సుఖపడాలి, ఇట్లా అనుకుంటున్నాడు. ఎప్పుడైతే ఈ ధర్మరాజు, భీముడు, అర్జునుడు, నకులుడు, సహదేవుడు వీళ్ళతో పాటుగా కుంతీదేవి ఇక్కడికి వచ్చారో ఇంకా ఇతనికి అసూయ అనేది వచ్చేస్తూ ఉంటుంది. ఎందుకు, ధర్మరాజు ఇతనికంటే పెద్దవాడు, అలాగే రాజ్యాధికారానికి అర్హుడు, కాబట్టి నాకు రాజ్యం అనేది దక్కదు అని. అలాగే ఇంకా వాళ్ళు అంటే అసూయతో ఉన్నాడు. ఎందుకు, ప్రజలందరూ కూడా వాళ్ళ యొక్క ఆ, అంటే ఎలా ఇప్పుడు ఈ దుర్యోధనాదులు వీళ్ళు ఎవరైతే ఉన్నారో వాళ్ళు ఒక దుష్ట కార్యాలను చేస్తూ ఉన్నారు, అహంకారంతో ఉన్నారు. కానీ వాళ్ళు మాత్రం, పాండవులు మాత్రం అందరితో సన్నిహితంగా ఉంటూ అందరితో చాలా అంటే మంచి మంచి గుణాలను కలిగి మంచి లక్షణాలను కలిగి ఉన్నారు. కానీ దుర్యోధనాదులేమో అవలక్షణాలను కలిగి ఉన్నారనమాట, అవగుణాలను కలిగి ఉన్నారు. కాబట్టి ప్రజలందరూ కూడా అనుకుంటారు ధర్మరాజే రాజు, యుధిష్ఠిరుడే రాజు అయితే మమ్మల్ని చక్కగా పరిపాలిస్తాడు, కాబట్టి అతని వైపు మొగ్గు చూపుతూ ఉంటారనమాట. అది తెలిసిన దుర్యోధనుడికి ఆ, ఈ వీళ్ళు అంటే నాకు రాజ్యాధికారం దక్కదు అనే ఒక అసూయతోటి అహంకారంతో ఇంకా వాళ్ళ మీద పగ పెంచుకోవడము, తద్వారా వాళ్ళకి మనం చూసాం కదా, నెక్స్ట్ శ్లోకంలో చూస్తాము, వాళ్ళకి ఆ 6 రకాల అంటే విషం పెట్టడము, మారణాయుధాలతో దాడి చేయాలని చూస్తూ ఉండడము, లకా గ్రహానికి అగ్ని అదే దహించేయాలని చూడడము, ఇదంతా చేస్తూ ఉంటాడనమాట. కాబట్టి అటువంటి వాళ్ళకి ఆతతాయిలు అనే పేరు కూడా ఉందన్నమాట. ఓకే, మీరు కృష్ణ భగవానుడు పాండవులతో ఉండడం కరెక్ట్. కృష్ణ సపోర్ట్, రథం అగ్నిదేవుడు ఇచ్చాడు, కపిధ్వజం అంటే హనుమంతుడు అర్జునుడి యొక్క రథం పైన ఉన్నాడు, లక్ష్మీదేవి భగవంతుడు ఎక్కడ ఉంటే లక్ష్మీదేవి అక్కడ ఉంటుంది, కురుక్షేత్రం అంటే ధర్మక్షేత్రం, కాబట్టి ధర్మమే గెలుస్తుంది. ధర్మం వైపు పాండవులు ఉన్నారు, అధర్మం వైపు కౌరవులు ఉన్నారు. కురుక్షేత్రం ధర్మక్షేత్రం. భవానీ మాతాజీ, రాణి మాతాజీ కరెక్ట్గా చెప్పారన్ని. స్వర్ణలత మాతాజీ హరిబోల్. లేనాథ మాతాజీ, జ్యోత్స్న మాతాజీ అక్కడ చెప్పారు, ధ్వజంపై కపిధ్వజం. కొంచెం ఆలస్యం అవ్వచ్చేమో కానీ భగవంతుడు ధర్మం ఏ వైపు ఉంటే ఆ వైపు ఉంటాడు, కాబట్టి పాండవులు విజయం సాధిస్తారు. అంటే అది ఒక సమయం రావాలి, అన్ని అన్ని భగవంతుడు తలుచుకుంటే ఎప్పుడైనా చేయవచ్చు, కానీ భగవంతుడి యొక్క లీల, భగవంతుడి యొక్క ఆలోచన అవి కరెక్ట్గా ఉంటాయి అన్నమాట. లక్ష్మీ బాకరాజు మాతాజు, ఎస్, ధర్మం కృష్ణ భగవానుడు వైపు ఉన్నారు. పాండవులు శంఖం, కొత్త విషయం, పాండవులు శంఖం గురించి ఊదినప్పుడు ఎదుటి వాళ్ళ యొక్క హృదయాలు బద్దలయ్యాయి అన్నమాట. అక్కడే వాళ్ళకి కొంత, ఎందుకు, అటువైపున భగవంతుడు ఉన్నాడు కాబట్టి ఆ శబ్దాలు, ఆ యొక్క ఆ శంఖాల యొక్క శబ్దాలు కూడా చాలా భీకరంగా ఉండడం వల్ల ఈ అధర్మ వైపు ఉన్న వారి యొక్క హృదయాలు, అందరి హృదయాలు కూడా బద్దలయ్యాయి అనేది కూడా మనం చూసాము. అలాగే అదేంటంటే ఒక గీతా జయంతి అంటే ఆ ఏకాదశి రోజు చేస్తారనమాట.
కాబట్టి ఆ ఏకాదశి అనే మంచి రోజు కూడా జరుగుతుంది కాబట్టి మంచి వాళ్ళకే అక్కడ మంచి జరుగుతుంది. ఎస్ మాతాజీ. కాబట్టి అటువంటి సంకేతాలు కూడా కలిగాయి. వాళ్ళు ధర్మం వైపు ఉన్న వాళ్ళే యుద్ధం గెలుస్తారు. భగవంతుడే వాళ్ళని దగ్గరుండి యుద్ధం చేపిస్తున్నారు కాబట్టి. అందుకే మనం ఇక్కడ ఏం చూసాము, మనకి భగవంతుడు ఎప్పుడు ఏది ఎలా ఇవ్వాలో ఆయనకు తెలుసు అనమాట, మనకు తెలియదు. మనం పిల్లలకి ఎప్పుడు ఏది ఇస్తే మంచిది, ఏది ఇవ్వకూడదు అని మనకి అవగాహన ఉంటుంది. కానీ ఒక్కొక్కసారి వాళ్ళు ఏం చేస్తారు, కాదు నాకు అది కావాల్సింది అని మారం చేస్తూ ఉంటారు. అప్పుడు ఒక్కొక్కసారి మనం ఇచ్చేస్తూ ఉంటాం అనమాట. కాబట్టి భగవంతుడు కూడా అప్పుడప్పుడు ఏంటి, ఎవరికి అర్హత లేకపోయినా కూడా ఒక్కొక్కసారి ఇచ్చేస్తూ ఉంటాడు. ఓకే, హరే కృష్ణ. తర్వాత ఈ అంటే 6 దుష్కర్మలు చేసే వాళ్ళని ఆతతాయిలు అంటారు కదా. ఆ 6 ఏంటనేది మీరు చాట్ బాక్స్లో రాయండి. ఇంకా ఇక్కడ ఏం చెప్తున్నారంటే, ఇట్టి దుర్మార్గులను చంపినచో మాకు పాపమే సంక్రమించును. కావున ధృతరాష్ట్రుని తనయులను మరియు మా స్నేహితులను సంహరించుట మాకు ఉచితం కాదు. లక్ష్మీపతివైన ఓ శ్రీకృష్ణ, స్వజనములను చంపుట వలన మాకు కలుగు లాభమేమిటి? ఆ కార్యముచే మేమెట్లు సుఖమును పొందగలము అని అంటున్నారనమాట. ఏంటంటే ఇక్కడ ఒక రాజు బాధ్యతాయుతమైన సాధు స్వభావం అయితే కలిగి ఉండాలి, కానీ పిరికివాడు కాకూడదు అనమాట. కానీ ఇక్కడ అర్జునుడు ఏమంటున్నాడు, వాళ్ళని చంపడం మంచిది కాదు అని చెప్తున్నాడు. కానీ అర్జునుడు పిరికివాడా కాదనమాట, అది మనం తెలుసుకోవాలి. అట్లాగే మనం రాముడిని కూడా చూస్తాము. రాముడు చాలా సాధుగుణంలోనే ఉన్నాడు, చాలా సద్గుణుడు అనమాట. కాబట్టి ఆయన ఎవరికి ఏమీ హాని చేయాలనే ఆలోచన ఉండదు. కానీ ఎప్పుడైతే రావణుడు చేసిన ఆ దుష్కార్యం ఉంటుందో అప్పటికీ చెప్తాడు, రావణ ఇది మంచిది కాదు, నువ్వు వేరే ఒకరి భార్యని అపహరించడం కరెక్ట్ కాదు. కాబట్టి నువ్వు వేద జ్ఞానం తెలిసిన వాడివి, నువ్వు ఇటువంటివి చేయకూడదు అని చెప్తాడు. కానీ అతను వినడనమాట, యుద్ధానికే సిద్ధమవుతాడు. కానీ మరి రాముడు నేను యుద్ధం చేయను, ఇంకా ఇది ఎలా అయితే జరగని అని వదిలిపెట్టాడు. ఎందుకు? ధర్మం నిలబడాలి అంటే ఆ అధర్మం నశించాలి. కాబట్టి ఆ రావణుడిని సంహరించడం జరుగుతుందన్నమాట. అలాగే అర్జునుడు కూడా ఏంటి, అధర్మాన్ని నశింపజేయడానికి ఆయన భగవంతుడు చెప్పినట్లుగా వినాలి. కానీ ఇది సాధుగుణము, వాళ్ళందరూ కూడా నా బంధువులు, వాళ్ళని చంపడం కరెక్ట్ కాదు, పాపం వస్తుంది, ఇదంతా చెప్తూ ఉన్నాడు అనమాట. కాబట్టి అది కూడా కరెక్ట్ కాదు. అందుకే మనం చూస్తాం ఇట్లా 6 ఈ కారణాలు చేసే వాళ్ళని చంపొచ్చు అని మనకి వేద నిర్దేశం ఉంది. అట్లాగే మనం ఇంకా ఏదైనా ఎగ్జాంపుల్ చూడాలంటే అంబరీషుని ఉదంతంలో కూడా ఎప్పుడైతే అంబరీష్ మహర్షి మంచి భక్తుడు, కానీ దుర్వాస మహర్షి ఏం చేశారు, ఆయన ఇబ్బంది పెట్టాలని చూశారు. వెంటనే సుదర్శన చక్రం అతను వెంటబడింది అనమాట. మళ్ళీ ఎప్పుడైతే వచ్చి ఆ యొక్క భక్తుడినే వేడుకున్నారో అతను మంచివారు అయిపోయారు అనమాట. అంటే అతనికి అర్థమైపోయింది, క్షమించమని అడిగారు. ఒక భక్తుడి పట్ల, అంటే ఒక వైష్ణవుడి పట్ల నేను ఇది చేయరాని తప్పు చేశాను కాబట్టి నాకు ఈ శిక్ష అనేది పడుతుంది అని ఆయన అర్థం చేసుకున్నారు. అర్థం చేసుకుని ఆ యొక్క భక్తుడికి ఆయన సరెండర్ అయ్యారు అనమాట, నన్ను క్షమించు అని అడగగలిగారు. కానీ ఎప్పుడు చెడు కార్యాలు చేసే దుర్యోధనుడు ఎప్పుడు కూడా క్షమించమని అడగడు. ఎంతసేపు కూడా నేనే కరెక్ట్, మొత్తం నేనే భోగించాలి, ఇట్లా మాట్లాడుతూ ఉంటాడు అనమాట. మనం ఇంకా అంటే ఒక తప్పు చేసేవాడు, అంటే తప్పు చేసే ప్రతివాడు కూడా తప్పుడు వాడు కాదనమాట. అంటే ఎగ్జాంపుల్గా ఒక దొంగతనం చేశాము, తెలుసుకుని వెంటనే అది తప్పు అయిపోయింది, నేను ఇంకొకసారి చెయ్యను, అది తప్పు అనమాట. అలా కాకుండా పదే పదే చేస్తూ ఉండడము, లేకపోతే ఒకరి మీద పగబెట్టుకుని చేస్తూ ఉండడం. ఇప్పుడు మన ప్రస్తుత కాలంలో మనం ఇటువంటివన్నీ చూస్తూ ఉంటాం అనమాట. పగలు పెంచేసుకుంటూ ఉండడం, దానివల్ల వీరికి ప్రశాంతం ఉండదు, వాళ్ళని కూడా ప్రశాంతంగా ఉండనివ్వరు. ఎలా అయితే దుర్యోధనుడు పాండవులను ఎప్పుడు కూడా ప్రశాంతంగా ఉండనివ్వడు అనమాట. కాబట్టి ఒక రకంగా దుర్యోధనుడు చూస్తే తప్పుడు స్వభావం కలిగిన వాడు అనమాట. కాబట్టి తప్పు చేయడం తప్పు కాదు, కానీ ఎప్పుడు కూడా తప్పులనే చేస్తూ తప్పుడు స్వభావాన్ని కలిగి ఉండడం అది
మంచిది కాదు అని మనం తెలుసుకోవాలి. అలాగే మనం చూస్తూ ఉంటాము, టెర్రరిస్టులు ఏం చేస్తూ ఉంటారు, మన మీద కోపం వచ్చి మన మీద దాడి చేయరు వాళ్ళు. అది ఏదో ఒక పెద్ద ప్లాన్ అన్నమాట. చాలా పెద్ద ప్లాన్ వేసుకుని మరీ వచ్చి విపరీతమైన ఉగ్ర కర్మలు మనం 16వ అధ్యాయంలో చూసాము, దైవాసుర సంపద్విభాగ యోగంలో విపరీతమైన ఉగ్ర కర్మలు చేస్తూ ఉంటారనమాట. అది కరెక్ట్ కాదు. తెలియకుండా మన వల్ల ఒకరికి హాని జరిగితే అది తప్పు కాదు, కానీ తెలిసి తెలిసి ఇతరులని మనం పదే పదే హింసించడము, పదే పదే బాధించడము, ఇది తప్పు అనేది తెలుసుకోవాలి. కాబట్టి దుర్యోధనుడు ఏంటి, ఎప్పుడు కూడా ఆయన తప్పుడు మార్గంలోనే ఉన్నాడు. అలాగే అతని యొక్క సోదరులను కూడా ఇతని ఒక్కడి వల్ల వాళ్ళందరినీ కూడా ఈ యొక్క యుద్ధంలో మరణించేలాగా చేశాడనమాట. అలాగే 37-38 శ్లోకాల్లో కులక్షయం గురించి, అంటే ఇది మనకి జరుగుతుంది కదా, మరి ఇదంతా చేయడం వల్ల మన యొక్క కులము, అంటే ఎవరైతే ఒక వంశం ఉందో ఆ వంశంలోని సాంప్రదాయాలు ఇవన్నీ కూడా నశిస్తాయి. మరి వీళ్ళందరినీ సంహరించడం వాళ్ళు చూడలేకపోతున్నారు. అంటే ఆ బంధువుల్లో ఉన్న, అంటే ఈ బంధువులను చంపడం అనేది ఎదురుగా ఉన్న దుర్యోధనుడు చూడలేకపోతున్నాడేమో దీంట్లో ఉన్న దోషాన్ని. కానీ నేను ఇదంతా తెలిసిన నేను, అంటే నాకు కొంత జ్ఞానం ఉంది కదా, మరి నేను ఆ దోషాన్ని చూస్తూ కూడా ఈ యొక్క పాప కార్యాన్ని నేనెందుకు చేయాలి అని అతను అంటున్నాడు అనమాట. ఒక ఎగ్జాంపుల్ మనం చూస్తే, ఒక ట్రాఫిక్ పోలీస్ ఉన్నాడు అనుకోండి. ట్రాఫిక్ పోలీసు అతని యొక్క డ్యూటీ అతను చేయకుండా ఉంటే ఏమవుతుంది, మొత్తం ట్రాఫిక్ జామ్ అయిపోయి అందరికీ ఇబ్బంది అవుతుంది. కానీ అతని డ్యూటీ అతను చేస్తూ ఎవరైతే రాంగ్ రూట్లో వస్తున్నాడో, లేకపోతే ఎవరైతే చేయకూడని నేరాలను చేస్తూ ఉన్నారో వాళ్ళని ఆపినప్పుడు అదంతా కూడా ఇబ్బంది లేకుండా సెట్ అయిపోతుంది అనమాట. అలాగే ఇక్కడ క్షత్రియుడు ఎవరు, అర్జునుడు శత్రుడు అయినప్పుడు ఏమని చేయాలి, శత్రుడైన వాడు యుద్ధం చేయటానికి కానీ అలాగే జూదం ఆడడానికి కానీ నిరాకరింపరాదు. ఇప్పుడు ప్రతిపక్షం వాళ్ళు అర్జునుడిని యుద్ధానికి ఆహ్వానించారనమాట. కాబట్టి అర్జునుడు తప్పనిసరిగా యుద్ధం చేయాలి. ఎందుకు, అధర్మాన్ని ఇందా చెప్పుకున్నట్లుగా ఆ తప్పుడు మార్గంలో ఉన్న వాళ్ళని శిక్ష అనేది ఏదైతే ఉందో అది కూడా ఒక రకంగా చెప్పాలంటే జాలి. ఎందుకు, వాళ్ళు ఇంకా ఇంకా ఎక్కువ తప్పులు చేయకుండా వాళ్ళని నిరోధించవచ్చు అనేది మనం చూడొచ్చు. అలాగే ఇంకా ఏం చెప్తున్నారు, ఆ కులక్షయం వలన శాశ్వతమైన వంశాచారం నశించిపోవును, ఆ విధంగా మిగిలిన వారు అధర్మవర్తనులు అవుతారు. ఎందుకు, ఇప్పుడైతే ఈ యొక్క పెద్దలు నశించారో అధర్మం వృద్ధి చెందుతుంది. మనకి సాంప్రదాయాలు ఉంటాయి అన్నమాట, గర్భాధాన సాంప్రదాయం అని, అలాగే అంటే లాస్ట్ది దహనం. ఈ మధ్యలో కొన్ని సాంప్రదాయాలు ఉంటాయి, అంటే విద్యాభ్యాసం ఉంటుంది, అలాగే మన వాళ్ళకి పెద్దవాళ్ళు అయినప్పుడు చేసే సంస్కారాలు ఉంటాయి, అలాగే వాళ్ళకి విద్యాభ్యాసం, అలాగే మ్యారేజ్ అంటే వివాహ సంస్కారము, ఇట్లా అనమాట. ఇవన్నీ ఉంటాయి. మరి అవి చెప్పేవాళ్ళు నశించిపోతారు. దానివల్ల ఇవన్నీ కూడా కరెక్ట్గా జరగవు. దానివల్ల వాళ్ళకి నరకం, అలాగే ఇప్పుడు ఉన్న వీళ్ళకి నరకం కదా. ఇది కూడా నేను పెద్దలు చెప్తుంటే విన్నాను అన్నట్లుగా చెప్తున్నారనమాట. కానీ మనం ఏం ఆలోచించాలంటే ఇక్కడ ఏంటంటే మనం సనాతనం అనమాట. అంటే మనకున్న ధర్మం ఏంటి, ఆ యొక్క ధర్మాన్ని మర్చిపోకూడదు. అలా కాకుండా ఇది ఈ యొక్క ఈ సంస్కారాలు ఆగిపోతాయి, లేకపోతే పెద్దలు నష్టపోతారు, అధర్మం ప్రబలిపోతుంది, ఇదంతా ఏంటంటే సెకండరీ అనమాట. కానీ భగవంతుడు ఏదైతే చెప్పాడో అధర్మం నశించకూడదు, అధర్మం నశించాలి, ధర్మం ఎప్పుడు కూడా జయించాలి అని, అది గుర్తుపెట్టుకుంటే అర్జునుడికి ఈ యొక్క డౌట్ అనేది రాదనమాట. అలాగే ఇక్కడ ఇంకా ఏం చెప్తున్నారు, ఓ కృష్ణ, వంశమునందు అధర్మము ప్రబలమగుట వలన కులస్త్రీలు చెడిపోతారు. ఓ వృష్ణివంశ సంజాతుడా, అట్టి కులస్త్రీ పతనము వలన అవాంఛనీయ సంతానం అనేది కూడా జరుగుతుంది అని చెప్తున్నారు. అంటే మామూలుగా ఏంటి, మనం ఒక జన్మలో పురుషులు అయి ఉండొచ్చు, అంటే పురుష దేహాన్ని తీసుకుని ఉండొచ్చు, ఇంకొక జన్మలో స్త్రీ దేహాన్ని తీసుకుని ఉండొచ్చు. అంటే స్త్రీ దేహంలో ఉన్న వాళ్ళు ఏంటంటే వాళ్ళు కొంచెం దేహ స్వభావాన్ని బట్టి
అలాగే ఎక్కువగా మేము దేహాత్మ అంటే ఆత్మే, ఈ దేహమే ఆత్మ అనే ఆ యొక్క దానిలో ఉండిపోవడం వల్ల, అలాగే ఏదైతే మృదు స్వభావము, ఎవరు ఏం చెప్పినా కూడా వినడము, దానివల్ల ఏంటంటే కొంత త్వరగా వేరే వాళ్ళు చెప్పే మోసపూరితమైన మాటలకి వెంటనే మోసపోతూ ఉంటారు. దీనివల్ల ఇది అవాంఛనీయ సంతానము పెరగడము. దీనివల్ల అవాంఛనీయ సంతానము అంటే ఆ, మనకి ఒక భగవంతుని అంటే ధర్మం వైపు ఉండే సంతానం కాకుండా వాళ్ళు ఇష్టం వచ్చినట్లుగా అంటే వీళ్ళు సంస్కారాలు చెప్పడం లేదు పెద్దవాళ్ళు, దానివల్ల పిల్లలు ఏమైపోతారు, వాళ్ళకి ఏది మంచి ఏది చెడు అనేది తెలుసుకోలేకపోతారు. దానివల్ల సత్ప్రవర్తన కలిగి ఉండకుండా వాళ్ళు నష్టం చెందుతారు, వాళ్ళు నాశనం అయిపోతారు. దానివల్ల అంటే దీని అంతటికీ కారణం కూడా పెద్దల్ని సంహరించడమే కదా, అది కూడా మంచిది కాదు కదా అని భగవంతుడికి ఇక్కడ అర్జునుడు చెప్తున్నారనమాట. అంటే వర్ణ సంకరం వల్ల అవాంఛనీయ సంతానం కలుగుతుంది. అవాంఛనీయ సంతానం అంటే ఆధ్యాత్మికంగా ఎదగడానికి సహకరించని సంతానం. సపోజ్ ఇప్పుడు ఇంద్రియ తృప్తి కోసం మనము ఒక పురుష స్త్రీలు కలిశారనుకోండి, దానివల్ల వచ్చే సంతానం ఏమంటుందంటే మామూలుగా అంటే సేమ్ అలాగే ఒక ఇంద్రియ భోగానికి, ఇంద్రియ తృప్తికి ఉండే పిల్లలే కలుగుతారనమాట. అలా కాకుండా ఆధ్యాత్మికంగా, ఆధ్యాత్మిక ధోరణితో మనం ఉంటూ చేసే ఒక పురుష స్త్రీలు వచ్చే సంతానం ఎలా ఉంటారంటే వాళ్ళు కూడా కృష్ణ చైతన్యంలో, అలాగే భగవంతుడు అంటే ఏంటి, ఆధ్యాత్మికం అంటే ఏంటి, అలాగే వేదాలేంటి, ఇవి వీటి గురించి తెలిసి, అలాగే అసలు ఎలా ఉండాలి ఎలా ఉండకూడదు అనే ఒక సత్ ఇక్కడ రాశారు కదా, సత్ ప్రవర్తన కలిగిన జనులు పుడతారనమాట. అలా కాకుండా అసలు బలవంతంగా ఇప్పుడు సపోజ్ కొన్ని మనం చూస్తూ ఉంటాము. ఇప్పుడు స్త్రీకి ఇష్టం లేకపోయినా కూడా కొంతమంది ఈ మధ్య మనం చాలా చూస్తూ ఉన్నాం, మర్డర్స్ అని, రేప్స్ అని. ఇలా వీటి వల్ల ఏంటి, వాళ్ళు అసలు విపరీతమైన జనులు పెరిగిపోతారనమాట. దానివల్ల ఏమవుతుంది, వాళ్ళు ఒక రకంగా చెప్పాలంటే అవాంఛనీయ సంతానం అనే వాళ్ళు, వీళ్ళు ఏం చేస్తారు, దొంగతనాలు. మళ్ళీ వాళ్ళు కూడా ఎలా ఉంటుంది, ఎందుకంటే వాళ్ళకి ఒక సరైన నిర్దేశం లేదు, దానివల్ల వాళ్ళ యొక్క ప్రాతిపత్యం కూడా కరెక్ట్గా ఉండదు. కాబట్టి ఇదంతా కూడా సంఘంలో అవాంఛనీయం, అలాగే అశాంతికి కూడా దారితీస్తుంది అని చెప్తున్నారు. అలా అవాంఛిత సంతానం వృద్ధి అగుట వలన కుటుంబము వారు మరియు కుటుంబ ఆచారమును నష్టపరిచిన వారు ఇరువుకుని నరకం ప్రాప్తించును. పిండోత క్రియలు సంపూర్ణంగా ఆపివేయబడుటచే అట్టి అధర్మ కుటుంబములకు చెందిన పితరులు పతనం చెందుతారు. ఒక రకంగా చెప్పాలంటే మనకి పూర్వీకులు అనమాట. వాళ్ళకి అంటే తరతరాలుగా కొన్ని జనరేషన్స్ వాళ్ళకి మనకి కొంత లింక్ అనేది ఉంటుందన్నమాట, దేహానికి సంబంధించి. అలాగే వాళ్ళ నుంచి మనకు కొంత జ్ఞానం కూడా వస్తుంది. అంటే వాళ్ళ కింద వాళ్ళకి చెప్పడము, వాళ్ళ కింద వాళ్ళు మనకు చెప్పడము, ఇట్లా ఇది కంటిన్యూగా ఆ లింక్ అనేది వస్తూ ఉంటుందన్నమాట. కాబట్టి మనకి వాళ్ళ నుంచి ఆ దేహం అనేది వాళ్ళ నుంచే వస్తూ ఉంటుంది, అలాగే జ్ఞానం అనేది కూడా వాళ్ళ నుంచే వస్తూ ఉంటుంది. కానీ ఈ పిండోదక క్రియలు ఆగిపోవడం వలన ఈ సాంప్రదాయాలు కూడా నష్టం కావడం ద్వారా మనకు మరియు మన యొక్క పూర్వీకులకి కూడా నష్టం జరుగుతుంది. అందుకే ప్రభుపాదుల వారు ఏమంటారంటే, కృష్ణ చైతన్యంలో ఉన్న వాళ్ళకి ఇటువంటి భయం అవసరం లేదు. ఏది, వాళ్ళు కూడా అంటే ఆ పితృదేవతలు అంటే మన యొక్క పూర్వీకులు ఎవరైతే ఉన్నారో వాళ్ళు కూడా నరకానికి వెళ్తారు, మరి మేము కూడా నరకానికి వెళ్తాము, ఇదంతా అధర్మం వైపు వెళ్ళిపోతే గనక అని చాలా మంది అంటూ ఉంటారనమాట. దానికి ప్రభుపాదుల వారు ఏం చెప్తారంటే, మనం కృష్ణ చైతన్యంలో గనక ఉంటే వాళ్ళకి అటువంటి భయం అనేది అవసరం లేదు. ఎందుకు, మనకి ఋషులు, మునులు, దేవతలు, తల్లిదండ్రులు, పూర్వీకులు ఏమిచ్చినా వారు ఎవరి దగ్గర నుంచి తీసుకున్నారు, ఆ దేహం అవ్వచ్చు, లేకపోతే ఆ జ్ఞానం అవ్వచ్చు, ఇదంతా కూడా వాళ్ళకి ఎవరు ఇచ్చారు, మరి భగవంతుడే ఇచ్చారు. కాబట్టి శ్రీకృష్ణ భగవానుడు అందుకే చెప్తారు, వేదాంతకృత్ వేద విదేవ చాహం. నన్ను తెలుసుకున్న వాళ్ళు వేదాలను తెలుసుకున్నట్లే, అంటే వేదాలను తెలుసుకుంటే చివరికి తెలుసుకునేది నన్నే. కాబట్టి ఇదంతా భగవంతుడి నుంచే వచ్చింది అని మనం ఎవరైతే తెలుసుకుంటామో మనకి ఆ భయం అనేది అవసరం లేదు. కాబట్టి కృష్ణ చైతన్యంలో ఉండడం వల్ల ఈ యొక్క అంటే ఏదైతే ఇది ఉందో ఇట్లా అవాంఛనీయ సంతానం పెరగడము, లేకపోతే అధర్మం పెరిగిపోతుంది, వాళ్ళ యొక్క పితరులకి, ఆ పూర్వీకులకి పిండోదక క్రియలు ఆగిపోవడం వల్ల అందరూ నరకానికి వెళ్తారు అనేది భయం అవసరం లేదు అని చెప్తున్నారనమాట. ఇంకా వంశాచారం నశింపజేసి
దుష్ట సంతానమునకు కారణమగు వారి పాపకర్మల వలన కులధర్మములు మరియు జాతి ధర్మములు నశించిపోతాయి. మనం లక్ష్యం ఇక్కడ అందుకే చెప్తారు ఇక్కడ మానవుడు తన చర్మ లక్ష్యమైన ముక్తిని జడయు రీతిలో మానవ సంఘపు 4 వర్ణముల వారి కర్మలు అంటే కుటుంబ క్షేమ కార్యాల్లో సహా నిర్ణయించబడినవి. ఒక రకంగా చెప్పాలంటే అంతా ఎవరి కోసం మనం చేయాలి? విష్ణువు కోసం. మనం ఆల్రెడీ 3వ అధ్యాయంలో చూస్తాం. యజ్ఞాదాత్ కర్మణోన్యత్ర లోకోయం కర్మబంధన తదర్థం కర్మ కౌంతేయ ముక్త సంఘ సమాచార. మనం ఎప్పుడైతే విష్ణు భగవానుడి కోసం కర్మలు చేస్తామో అప్పుడు మనం కర్మబంధనంలో చిక్కుకోమన్నమాట. కాబట్టి అటువంటి వారిని అనుసరించేవారు నిశ్చయంగా మనం ఎవరైతే విష్ణువు కోసం కర్మలు చేస్తారో వాళ్ళకి కర్మబంధనం ఉండదు. కానీ విష్ణువుని ఎవరైతే మర్చిపోతారో అటువంటి నాయకులని అందులుగా పిలుస్తారు. అటువంటి వారిని అనుసరించే జనులేమో నిక్కముగా అయోమయ స్థితిలో పడిపోతారు. ఎందుకు? వాళ్ళకి ఏది చేయాలో ఏది తెలియదు కాబట్టి. ఇంకా ఇక్కడ ఓ కృష్ణ జనార్దన కులధర్మములను నాశనం చేయువారు శాశ్వతంగా నరకవాసము చేయుదని గురుశిష్య పరంపరానుగతంగా నేను విని ఉంటిని. అదే ఇందాక మనం చూసాము. ధర్మరాజు అబద్ధం చెప్పమంటే కూడా భగవంతుడు చెప్తారు ధర్మరాజుకి అబద్ధం చెప్పమని. ఏమి? ద్రోణాచార్యుడికి అశ్వత్థామహత అని చెప్పమంటారు అనమాట. కానీ ధర్మరాజు ఆలోచిస్తారు. ఎందుకు? అది పాపం కదా, అధర్మం చెప్పకూడదు కదా అని. కానీ భగవంతుడు ఏదైతే చెప్తాడో అది ధర్మం, అక్కడ అది అవసరం. అలాగే అప్పుడు ఏదైతే ధర్మరాజు వినలేదో ఆయన ఒక రకంగా చెప్పాలంటే భగవంతుని మాటని ఉల్లంఘించినట్లు అనమాట. కానీ భగవంతుడికి తెలుసు ఏది ధర్మము ఏది అధర్మము. కానీ ఘోరమైన పాపకర్మలను చేయటకు మేము సిద్ధపడట ఎంత విచిత్రము. రాజ్య సుఖమును అనుభవించవలన కోరికతో మేము స్వజనులను చంపగోరుచున్నాము. ఇక్కడ ఏం చెప్తున్నారు? స్వార్థపూరిత భావములతో ప్రేరేపింపబడి మనుషుడు కొన్నిసార్లు స్వంత సోదరుడిని, తండ్రి లేదా తల్లిని కూడా వధించుట వంటి పాపకార్యములకు ఓడిగట్టును. స్వార్థపూరితములు అంటే మనం వింటూ ఉంటాం కదా, వ్యసనాలకు లోనైపోయి ఏం చేస్తున్నారో ఏం చేయట్లేదో తెలియక నాకు ఆస్తి రాసిస్తావా రాసివ్వవా అనడము, లేకపోతే వారిని సంహరించేస్తూ ఉండడము, ఇట్లా అన్నమాట. అలాగే మనం ఈ యొక్క సంఘటనలు ఇప్పుడు చాలా చూస్తూ ఉన్నాము. కానీ భక్తుడైన వాడు ఇటువంటి నీతి నియమాలని ఎరిగి ఉంటాడు అనమాట. కాబట్టి అటువంటి జ్ఞానం ఉన్న వాళ్ళు ఈ మోహము కామము వీటి వల్ల నశించుకోరు. కాబట్టి మనము ఎప్పుడైతే రావణుని చూస్తామో ఆయనకి వేద జ్ఞానం అనేది ఉంది, కానీ ఆయన మోహము కామం వల్ల నశించిపోయాడు అనమాట. ఎలా అయితే భగవంతుడి యొక్క ఆయనకి ఈ భగవంతుడి నుంచే వచ్చింది ఇదంతా. కాబట్టి నేను వేరే వాళ్ళ యొక్క భార్యల్ని అపహరించడం కానీ, వేరే వారి యొక్క స్థలాన్ని, వేరే వారి యొక్క ధనాన్ని లాక్కోవడం కానీ కరెక్ట్ కాదు అని అతను తెలుసుకోలేకపోయాడు. ఆఖరికి చూస్తే మనం రావణాసురుడు ఆయన శివుణ్ణి ఒక రకంగా చెప్పాలంటే శివుణ్ణి నేను భక్తితో ఉన్నాను అని చెప్తూ ఉంటారు. కానీ మళ్ళీ శివుని యొక్క భార్యనే అపహరించాలని చూస్తారనమాట. ఇట్లా ఉంటాయి అనమాట. ఏదైతే వాళ్ళు పాపకార్యాలు చేస్తూ ఉంటారో వాళ్ళది. కానీ భక్తుడు నీతి నియమములను గూర్చిన పూర్తి ఎరుగ కలిగి అట్టి కార్యములు జరగకుండాట్లుగా చూస్తాడు. యది మామ ప్రతీకారం అశస్త్రం శస్త్రపాణయ ధార్తరాష్ట్రేరణే హన్యు తన్మే క్షేమతరం భవేత్. నిరాయుధుడను మరియు ప్రతీకారము చేయని వాడు నాకు నన్ను శస్త్రధారులైన ధృతరాష్ట్రుని పుత్రులు రణరంగమునందు వధించినచో అది నాకు క్షేమకరమే కాగలదు. అంటే క్షత్రియ యుద్ధ నియమం అనుసరించి నిరాయుధైన వారిని మరియు యుద్ధమును చేయగోరని శత్రువును ఎదుర్కొనరాదు. అంటే ఎప్పుడైతే క్షత్రియుడు ఉన్నాడో అతని చేతిలో ఆయుధం లేకపోయినా, లేకపోతే అతనికి యుద్ధం చేయడం ఇష్టం లేకపోయినా అతని మీద యుద్ధం చేయకూడదు అనమాట. అది నియమం. కానీ ఒకవేళ నేను నిరాయుధుణ్ణి నేనైతే వాళ్ళ మీద ప్రతీకారం తీర్చుకోవడానికి నేను సిద్ధంగా లేను. కానీ వాళ్ళు గనక నన్ను సంహరించాలని నా మీద శస్త్రాలని సంధించినా కూడా నాకు ఇబ్బంది లేదు, అది నాకు క్షేమమే అవుతుంది. ఎందుకు? మామూలుగా క్షత్రియులకు చెప్తారు కదా, ఈ రణరంగమునందు వధిస్తే, ఆ రణరంగమునందు గనక దేహత్యాగం చేస్తే వాళ్ళు ఎలాగూ స్వర్గలోకానికి వెళ్తారు. కాబట్టి నాకు అది క్షేమకరమే అవుతుంది. కానీ
నాకు నేనైతే వాళ్ళతో యుద్ధం చేయడానికి సిద్ధంగా లేను అని చెప్పారనమాట. ఇక్కడ ఏం చెప్తున్నారు ఇంకా, శ్రీకృష్ణ భగవానుని ఘనభక్తులైన కారణమున కలిగినట్టి మృదు హృదయమే ఆ లక్షణములకు కారణమై ఉన్నది. అంతేగాని అర్జునుడు కఠినాత్ముడు కాదు, జాలి కలిగిన వాడు. కానీ ఒక్కొక్కసారి జాలి, దయ అనేవి కూడా ఎంతవరకు చూపించాలో అంతవరకే చూపించాలి. అది ఎవరి మీద, ఆ యొక్క పర్సన్ బట్టి, ఆ యొక్క ప్రదేశాన్ని బట్టి, అలాగే కొన్ని కొన్ని సమయాలను బట్టి మనం చూపించాలి. కానీ ఎవరి మీద పడితే వాళ్ళ మీద కూడా ఆ జాలి అనేది చూపించకూడదు. ఇదంతా చెప్పిన తర్వాత లాస్ట్కి సంజయుడు చెప్తున్నారు. ఇలా చెప్పిన తర్వాత అర్జునుడు ఆ రణరంగమునందు ఆ విధంగా పలికి ధనుర్బాణములను పడవేసి దుఃఖముచే కల్లోలితమైన మనసు కలవాడై రథమునందు కూర్చుండిపోయాను. అంటే శత్రు సైన్యమునందరి పరిస్థితిని పరిశీలించినప్పుడు అర్జునుడు రథమునందు నిలబడి ఉన్నాడు. ఎప్పుడైతే నేను అక్కడ తీసుకెళ్ళు కృష్ణ, రెండు సేనల మధ్యలో నా రథాన్ని నిలుపు, నేను ఎవరితో యుద్ధం చేయాలో చూస్తానన్నప్పుడు ఆయన ఆ యొక్క రథంలో నుంచి ఉన్నాడు అనమాట. కానీ ఎప్పుడైతే చూశాడో వాళ్ళ అట్లా జాలి కలిగింది. తర్వాత వాళ్ళని చంపడం పాపం అనుకున్నాడు. ఆ వచ్చే సుఖము నాకు అవసరం లేదన్నట్లుగా అన్నాడు. అలాగే ఈ యొక్క వంశాలు నాశనం అవుతాయి, కుల స్త్రీలు చెడిపోతారు, కుల క్షయం అవుతుంది అని ఇదంతా చెప్తూ ఉన్నాడు. ఇంకా ఆయన యొక్క చేతులు వణికిపోతూ ఉన్నాయి, దేహం కంపిస్తూ ఉంది. అలాగే ఆ గాంధీవం చేతిలో నుంచి ఎప్పుడు కూడా అర్జునుడు గాంధీవాన్ని విడిచిపెట్టాడు అనమాట. కానీ ఆ యొక్క గాంధీవం నా చేతిలో నుంచి జారిపోతుంది అని అతను చెప్తాడు. అట్లా చెప్పి నేను ఇంకా ఈ యుద్ధం అయితే చేయలేను అని ఆ రథంలోనే కూర్చుండిపోయాడు. ఇది మనం కూడా చూసాము. ఇంకొంత ఓకే, కామ క్రోధ లోభ మోహ మద మాత్సర్యాలు, విషం పెట్టువాడు. ఓకే, లీనధ మాతాజీ మనకి వేదాల్లో చెప్పింది అవి వేరే మాతాజీ, అవి అరిషడ్ వర్గాలు. కానీ 6 ఇక్కడ దుర్మార్గాలు చేసే వాళ్ళని వెంటనే వాళ్ళని వధించవచ్చు అనేవి ఏంటంటే ఇక్కడ రాశారు చూడండి. హరే కృష్ణ ప్రభుజీ, నేను చెప్పొచ్చా ప్రభుజీ? రాయటం లక్ష్మీ మాతాజీ రాశారు, విషం పెట్టేవాడు, ఇంటికి నిప్పు పెట్టేవాడు, మారణాయుధాలతో దాడి చేసేవాడు, సంపదను కొల్లగొట్టేవాడు, ఇతరుల భూమిని అలాగే ఇతరుల యొక్క భార్యని లోపరుచుకునేవాడు. అంటే ఇతరుల యొక్క భార్యని కబ్జా చేయడం అంటారు కదా, అపహరించడం, అటువంటి అన్నమాట. ఎస్ మాతాజీ. జ్యోత్స్నా మాతాజీ కూడా రాశారు. హరే కృష్ణ ప్రభుజీ, హరే కృష్ణ. నేను ఓకే, చెప్పొచ్చా ప్రభుజీ? రాయటం రావట్లేదు నాకు. చెప్పండి మాతాజీ. 6 రకాల దుర్మార్గులు ఉన్నారు ప్రభుజీ. 1 విషం పెట్టువారు, 2 ఇంటికి నిప్పు పెట్టేవారు, 3 మారణాయుధంలో దాడి చేసేవారు, 4 ధనమును కొల్లగొట్టేవారు, 5 వేరొకరి స్థలమును ఆక్రమించేవారు, 6 పరశ్రీని చెరపట్టేవారు ప్రభుజీ. ఎస్ మాతాజీ. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ, హరే కృష్ణ. ఓకే, మీకు మొదటి అధ్యాయంలో ఎవరికైనా డౌట్స్ ఉన్నాయా? హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ చెప్పండి. ప్రభుజీ, వర్ణాశ్రమం అంటే ఏంటి ప్రభుజీ? వర్ణాశ్రమం. ఓకే, మనకి ఇది 4వ అధ్యాయంలో వస్తుంది మాతాజీ. కానీ జస్ట్ వాటి పేర్లు చెప్తాను. వర్ణము అంటేనేమో మన యొక్క గుణాలను బట్టి బ్రాహ్మణ, క్షత్రియ, వైశ్య, శూద్ర, ఇవి వర్ణాలు మాతాజీ. అలాగే ఆశ్రమాలు అంటే ఏంటంటే బ్రహ్మచర్య ఆశ్రమము, గృహస్థాశ్రమము, వానప్రస్థాశ్రమము, సన్యాసాశ్రమము, ఇవి 4 ఆశ్రమాలు అన్నమాట. ఓకే మాతాజీ. అలాగే మనం కనుక ఓకే, హరే కృష్ణ, ఈ మొదటి అధ్యాయం యొక్క మనము ఇది చూస్తే ఒక సమ్మరీ లాగా గనక మనం ఓకే, భవాని మాతాజీ అన్మ్యూట్ చేసుకోండి, అడగండి మాతాజీ. ప్రభుజీ ఏం లేదు, అంటే
ఇది ఎగ్జామ్ది ఫస్ట్ అధ్యాయం అయిపోతుంది కదా, ఎప్పుడు ఇస్తారు అది లింక్ అది? ఈరోజు పంపించమని చెప్తాను మాతాజీ. ఓకే ఓకే, శ్రీదేవి మాతాజీకి పంపించాను, నాకు సర్టిఫికెట్ రాలేదు ప్రభుజీ ఫస్ట్ది. ఓకే మాతాజీ, ఒకసారి అడిగి చూద్దాం. ఓకే ప్రభుజీ. హరే కృష్ణ ప్రభుజీ, దీనికి కూడా లింక్ పెడతారా ప్రభుజీ? విజు ఎస్ మాతాజీ, ఆల్రెడీ మీరు అక్కడ రిజిస్ట్రేషన్ చేసుకున్నదే ఉంటుంది మాతాజీ, నో ప్రాబ్లం. మళ్ళీ రిజిస్ట్రేషన్ ఏం చేసుకోవసరం లేదు. ఆ లింక్ క్లిక్ చేసి మీరు నెక్స్ట్ లెవెల్ 2 అనే అట్లా వస్తుంది మీకు. సరే ప్రభుజీ, ధన్యవాదాలు ప్రభుజీ. ధన్యవాదాలు మాతాజీ. మనం ముఖ్యంగా ఈ అధ్యాయంలో ఏం చూసామో మళ్ళీ అందరూ ఒకసారి రివిజన్ చేసుకోండి. ఎప్పుడైతే ధర్మరాజు, అంటే అసలు ఈ యుద్ధం ఎందుకు వచ్చింది అందరికీ తెలిసిందే కదా. ఎవరికన్నా తెలియని వాళ్ళు ఉన్నారా? కొంత మహాభారతం ఐడియా కానీ అలాగే భగవద్గీత అసలు ఎందుకు వచ్చింది అనేది తెలియని వాళ్ళు ఎవరైనా ఉన్నారా? ఓకే, ఇందాక మనం చెప్పుకున్నాం కదా, ఇదంతా ఎవరిది? పాండురాజు. అంటే వాళ్ళ యొక్క రాజ్యం ఉంది ఆల్రెడీ హస్తినాపురంలో. అప్పుడు రాజు ఎవరంటే పాండురాజు. ఆల్రెడీ ఆయన కూడా కొంత రాజ్యాన్ని సేకరిస్తారు, కానీ ఆయనకి అంత అటాచ్మెంట్ అనేది ఉండదు రాజ్యం మీద. కాబట్టి ధృతరాష్ట్రుడు పాలిస్తూ ఉంటాడు, తాత్కాలిక రాజు అని చెప్తారు కదా అట్లా. ఎప్పుడైతే పాండురాజు అక్కడ మరణించాడని తెలుస్తుందో, ఇంకా ఇక్కడ ఈయన దుర్యోధనుడు పుట్టడము, ఇక్కడ ఇదంతా కూడా నేను నా తండ్రి రాజు, నేను కాబోయే రాజు అన్నట్లుగా ఉంటూ ఉండడము. ఎప్పుడైతే వీళ్ళు వచ్చారో ఇంకా వీళ్ళకి అసూయ పెరిగిపోవడము దుర్యోధనుడికి, వీళ్ళందరికీ. కాబట్టి పాండవులను ఎలా అయినా వధించాలని ప్రయత్నాలు జరుగుతూ ఉండడము. ఇవన్నీ చూస్తూ చూస్తూ ఇంకా వాళ్ళు వీళ్ళకి దూరంగా వెళ్ళిపోవడము. కానీ మళ్ళీ రావడం, వచ్చిన తర్వాత వీళ్ళు సపరేట్గా అంటే చిన్న చిన్న డిస్కషన్స్ జరిగి వీళ్ళకి ఒక కాండవప్రస్థము అనే ఒక ప్లేస్ని ఇవ్వడము. ఆ కాండవప్రస్థంలో అగ్నిదేవుడు రథం ఇవ్వడము, అట్లాగే ఇంద్రుడితో యుద్ధము మీరందరూ వినే ఉంటారు. తర్వాత వీళ్ళు ఆ యొక్క కాండవప్రస్థాన్ని చాలా బాగా తయారు చేసుకుని ఒక ఇంద్రప్రస్థము అనే పెద్ద రాజ్యాన్ని స్థాపించడము. అది తెలిసి మళ్ళీ దుర్యోధనుడికి అసూయ. ఆల్రెడీ ఇతని యొక్క రాజ్యం ఇతని దగ్గరే ఉంది, హస్తినాపురాన్ని. దాన్ని పరిపాలించుకోకుండా వాళ్ళని ఎట్లా అయినా సరే పాడు చేసేయాలి, వాళ్ళని ఎలా అయినా సరే నాశనం చేసేయాలి అని వాళ్ళ దగ్గరికి వెళ్ళడం, రాజసూయ యాగంలో వాళ్ళని చూసి ఈర్ష్యపడడం, అసూయపడడం. కాబట్టి మళ్ళీ వాళ్ళని ఇదంతా వాళ్ళు చాలా సుఖంగా ఉన్నారు, చాలా ఆనందంగా ఉన్నారు కాబట్టి వాళ్ళని పిలిచి జూదం ఆడమంటాం. ఆ మాయా జూదంలో శకుని ద్వారా వాళ్ళ యొక్క రాజ్యాన్ని, వాళ్ళ యొక్క భార్యని, వాళ్ళందరినీ కూడా మేమే గెలిచాము అని చెప్పడము. కాబట్టి మీరు అడవులకు వెళ్ళాలి, మీకు ఈ రాజ్యం లేదు, ఇదంతా నాది అని వాళ్ళని అడవులకు పంపించడము. వనవాసం తర్వాత అజ్ఞాతవాసం 1 సంవత్సరం చేయించడము. మళ్ళీ తిరిగి వచ్చిన తర్వాత మా రాజ్యం మాకు ఇవ్వండి, మీరు మాయాజూదంలో గెలిచారు కదా అంటే నేను ఇవ్వను అనడము. సరే, అక్కడికి మళ్ళీ కృష్ణుడి రాయబారానికి వచ్చి, సాక్షాత్గా భగవంతుడి రాయబారానికి వచ్చి కనీసం వాళ్ళకి ఒక 5 ఊర్లన్నా ఇవ్వండి, వాళ్ళు క్షత్రియులు కాబట్టి రాజ్యపాలన చేసుకుంటారు, అంటే వాళ్ళ యొక్క ఊర్లను పాలించుకుంటారు అని చెప్పినా కూడా వినకుండా సూది మనమోపినంత స్థలం కూడా నేను ఇవ్వను అని చెప్పడము. దానికి ఇంకా యుద్ధము అనివార్యం అవ్వడము. కాబట్టి ఆ యుద్ధం జరుగుతున్న సమయంలో ధృతరాష్ట్రుడికి వేదవ్యాసుల వారు, అంటే ధృతరాష్ట్రుడు అడుగుతారు వేదవ్యాసుడిని, నేను యుద్ధం అక్కడ ఏం జరుగుతుందో తెలుసుకోవాలనుకుంటున్నానని. మరి నీకు కళ్ళు ఇస్తాను చూడొచ్చు అని చెప్తారు. లేదు, నాకు నేను ఆ యుద్ధాన్ని చూడాలనుకోవడం లేదు అంటాం. కాబట్టి ఆయనకు ఒక సంజయుణ్ణి, వ్యాసదేవుల వారి యొక్క శిష్యుడు, అలాగే ధృతరాష్ట్రుడి దగ్గర ఉండే ఆయన ఒక అనుచరుడు, అతన్ని ఇవ్వడము, అతనికి దివ్య చక్షులు ఇవ్వడము. అక్కడ ఏం జరుగుతుందో యుద్ధరంగంలో మొత్తం అంతా కూడా ఇతను చూస్తూ ధృతరాష్ట్రుడికి చెప్పడము. ఇది మనం ముందు, ఈ యుద్ధం జరగడానికి ముందు ఎప్పుడైతే సంజయుడు చెప్తూ ఉంటారో అప్పుడు ధృతరాష్ట్రుడు అడుగుతారు, ఆ ధర్మక్షేత్రంలో, ఆ కురుక్షేత్రంలో ఏం జరుగుతుంది? యుద్ధం చేయడానికి వెళ్ళారు కదా నా పిల్లలు, అలాగే పాండురాజు పిల్లలు, నా తమ్ముడు పిల్లలు అని చెప్పారు. కానీ ఒక రాజు అనేవాడు మాట్లాడినట్టుగా మాట్లాడలేదు. అక్కడ యుద్ధం జరుగుతుంది కదా, ఎలా జరుగుతుంది అని అడగలేదు. కాబట్టి ఒక పుత్ర వ్యామోహంతో ఆయన మాట్లాడారు. దానికి సంజయుడు చెప్తూ
దుర్యోధనుడు ద్రోణాచార్య దగ్గరికి వెళ్ళాడు. అక్కడి నుంచి అందరూ భీష్ముడికి సహాయం చేయాలి, భీష్ముడి చుట్టూ మనం ఒక రక్షణలాగా ఉంటే భీష్ముడు యుద్ధం చేసి ఎదుటి వాళ్ళ యొక్క సైన్యాన్ని నశింపజేయగలడు అని చెప్పడము. తర్వాత ద్రోణాచార్యుణ్ణి రెచ్చగొట్టడము, ఏదైతే నువ్వు నీ యొక్క శిష్యుడికి దృష్టద్యుమ్నుడికి యుద్ధ విద్యలు నేర్పించావో ఇప్పుడు ఆ శిష్యుడే అటువైపు చాలా బాగా ఆ సైన్యాన్ని అరేంజ్ చేసి నీ మీదకే యుద్ధానికి వస్తున్నాడు అని. అంటే ఒకవేళ ఆ పాండవుల వైపు ఇతనికి ఏమైనా ఆల్రెడీ లేదని తెలుసు, అంటే కొంత అవగాహన ఉంది. ఎందుకు ద్రౌపది వస్త్రాపహరణం సమయంలో భీష్ముడు కానీ ద్రోణుడు కానీ ఏమీ మాట్లాడలేదు, నాకు సహకరించారు, కాబట్టి ఇక్కడ కూడా సహకరిస్తారు. కానీ ఏదైనా పాండవుల వైపు కొంత వ్యామోహం కానీ కొంత అభిమానం కానీ ఏదైనా ఉందేమో, దానివల్ల వాళ్ళు సరిగా యుద్ధం చేయరేమో అని ఒక రాజనీతి, ఒక రాజకీయ ధోరణితో మాట్లాడుతూ వాళ్ళిద్దరిని అంటే భీష్ముడిని అలాగే ద్రోణాచార్యుడిని సిద్ధం చేస్తున్నాడు అన్నమాట యుద్ధానికి. అలాగే వాళ్ళ వైపు ఉన్న సైన్యాన్ని వివరించాడు, వీళ్ళ వైపు ఉన్న సైన్యాన్ని వివరించాడు. కానీ కృష్ణుడి గురించి అతను ఎక్కడ చెప్పడనమాట. ఎందుకు? రథసారథిగా ఉన్నాడు, ఆయుధాన్ని పట్టనని చెప్పాడు. అందుకని కృష్ణుడిని ఇతను లెక్కలోకి తీసుకోలేదన్నమాట. అలా జరిగిన తర్వాత వీళ్ళ వైపు భీష్ముడు శంఖాలతో యుద్ధాన్ని స్టార్ట్ చేయడం, అటువైపు ఉన్న వారి యొక్క పాండవుల వైపు ఉన్న వాళ్ళందరూ కూడా వాళ్ళ యొక్క శంఖాలను పూరించినప్పుడు కౌరవుల వైపు ఉన్న వారి యొక్క హృదయాలన్నీ కూడా బద్దలయ్యాయి. తర్వాత హనుమ అర్జునుడి యొక్క రథం మీద ఉన్నాడు, అలాగే రథమేమో అగ్నిదేవుడు ఇచ్చింది. కాబట్టి లక్ష్మీదేవి కూడా భగవంతుడు సాక్షాత్గా శ్రీకృష్ణుడు. ఎప్పుడైతే అంతకుముందు అవతారంలో హనుమంతుడు రాముడికి సహాయంగా ఉన్నారు, ఇప్పుడు కూడా అర్జునుడికి హనుమంతుడు సహాయంగా ఉన్నారు. అలాగే లక్ష్మీదేవి భగవంతుడి దగ్గరే ఉంటుంది ఎప్పుడు కూడా. ఇట్లా కొన్ని సంకేతాలు అనేవి చూసాము. అలాగే దుర్యోధనుడు కూడా అన్నాడు ఒక శ్లోకంలో, త్యక్త జీవితాహ, నా కోసం వారి యొక్క జీవితాలని ఇక్కడ పణంగా పెట్టి వారి యొక్క జీవితాలని సమర్పించిన వాళ్ళు ఎవరైతే ఉన్నారో చూడు అని, అట్లా అదొక సంకేతము. ఇట్లా చెప్తూ వచ్చిన తర్వాత అర్జునుడు ఇక్కడ యుద్ధం చేయడానికి ఎవరెవరు వచ్చారో వాళ్ళందరినీ చూస్తాను, అలాగే నేను ఎవరితో యుద్ధం చేయాలో ఒకసారి చూస్తాను. కాబట్టి కృష్ణ ఆర్డర్ వేశారు, కృష్ణ నువ్వు తీసుకెళ్ళి ఆ రథాన్ని 2 సేనల మధ్యలో నిలుపు అని చెప్పడం. అక్కడ చూసిన తర్వాత వాళ్ళ యొక్క బంధువులే అందరూ గురువులు ఉన్నారు, వీళ్ళందరినీ చూసిన తర్వాత ఆయన ఇంకా మోహం చెందేశాడు. వాళ్ళని చంపడం జాలి, పాపము, అలాగే వచ్చే సుఖాన్ని మేము మాకు ఆ సుఖం అవసరం లేదు, మేము ఎలాగోలా జీవించగలం, కానీ వీళ్ళని చంపి మేము జీవించాలా అన్నట్లుగా ఆయన యొక్క ఉద్దేశం ఉందన్నమాట. అలాగే వర్ణ సంక్రమం అవుతుంది, కులక్షయం అవుతుంది, సాంప్రదాయాలన్నీ పాడైపోతాయి, ఇట్లా వాళ్ళకి పిండోద క్రియలు జరగవు. ఇవన్నీ కూడా కారణాలు చెప్తూ ఇంకా నేనైతే నా యొక్క రోమాంచకం అంటే నా యొక్క రోమాలు నిక్కబొడుచుకుంటున్నాయి. మనకి ఈ యొక్క సందర్భం అనేది చాలా తక్కువగా అరుదుగా వస్తూ ఉంటుంది అనమాట. ఏదైనా మంచి న్యూస్ విన్నప్పుడు కూడా మనకి అలాగే చాలా హ్యాపీగా ఉన్నప్పుడు కూడా అలాగే జరుగుతూ ఉంటుంది. లేకపోతే ఎప్పుడైతే చాలా బాధగా ఉంటామో, వినకూడని విషయాలు వింటూ ఉంటామో, చూడకూడని విషయాలు చూస్తూ ఉంటామో, అప్పుడు కూడా మనం ఇట్లా ఈ యొక్క ప్రభావానికి లోనవుతాం అన్నమాట. ఇట్లా ఇదంతా జరిగిన తర్వాత ఇంకా నేను యుద్ధం చేయలేను, కాబట్టి ఆ యొక్క ధనుర్బాణాలను కింద పడవేసి ఆ రథంలోనే కూర్చుండిపోయారు. తర్వాత అధ్యాయంలో ఆయన మళ్ళీ అనిశ్చయము అనే ఒక నేను ఏదో అర్థం చేసుకోలేకపోతున్నాను అని ఆ 2వ అధ్యాయం స్టార్ట్ చేస్తారు. అది మనం సోమవారం చూద్దాము. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. అనంతకోటి వైష్ణవ జయ, నమాచార్య సదాశివ की जय।